남부지방의 벚꽃이 만발해 절정을 보이고 있고 서울을 비롯한 중부지방도 분홍빛 벚꽃이 만개를 앞두고 있습니다. 하지만 이번 주는 비바람이 잦아 벚꽃이 빨리 질 가능성이 있습니다. 오늘 밤사이 중부지방에 내리는 비는 5mm 정도로 양이 많지 않겠지만 내일까지 동해안에 초속 20m 이상, 그 밖의 지역에 초속 15m 이상의 매우 강한 바람이 불겠습니다. 강풍이 부는 가운데 영남 지역에 건조특보가 내려져 있어 산불 등 화재 예방에 주의하셔야겠습니다. 내일 오전부터 하늘이 개겠습니다. 아침 기온은 오늘보다 높아져 서울이 9도, 대전이 11도로 출발하겠고 낮은 20도 안팎까지 오르겠습니다. 내일 광주와 제주의 한낮 기온이 22도까지 크게 오르겠습니다. 영남 지역의 한낮 기온은 포항 23도, 진주 24도로 예상됩니다. 물결은 동해 먼바다에서 최고 3.5m로 높게 일겠습니다. 수요일과 목요일, 토요일엔 전국 곳곳에 비가 내릴 전망입니다. 날씨였습니다.